Good morning, dear students. Good morning, sir. So today we are going to discuss activity 12, 13 and 14. Okay, first we'll start activity 12. Just go through your textbooks. In your textbook, page number 34, activity 12. This is a small activity. In this activity, we are going to observe the color change. Already we have done the similar type of activity in our previous classes. See here, now I have taken a test tube and adding just a few ml of 2 to 3 ml of hydrochloric acid, dilute hydrochloric acid, okay. And to this I am going to add a few drops of methyl orange. What happens if I add methyl orange to acid? It turns pink. Very good. So now we got pink colored solution. That means methyl orange exhibits pink color in acid medium, that we already know. Now I am going to add some powder, actually antacid powder. Antacid, what is antacid? It's a basic natured substance. Already we have discussed in the previous class in under activity 11, I think, under activity 11. In our digestive system, when excess of acid produced in our stomach, that can be neutralized by adding some antacids, by using some antacids like, can you give any example for antacid? Milk of magnesia. Very good. Milk of magnesia. Its formula? Magnesium hydroxide. MgOH taken twice. Milk of magnesia. So now, generally, whatever the tablets we use for acidic problems, those tablets generally consist of a base like milk of magnesia. They are also called as antacids. What antacids ani kuda antam. Ippudu manam endante oka tablet ni powder ga chesi aa tablet powder nu deentlo add cheyabothunna. Ante ippudu deentlo em undamma, test tube lo hydrochloric acid and methyl orange. Methyl orange add cheyadam valna adi acidic medium lo adi pink color ni exhibit chesindi. అదే దీని ఈ సొల్యూషన్ యొక్క నేచర్ అసిడిక్ మీడియం కాకుండా బేసిక్ మీడియంకి చేంజ్ అయితే అప్పుడు ఎలా ఉంటుంది? ఎల్లో కలర్కి మారుతుంది. అంటే ఇప్పుడు మనం తీసుకునేటువంటి ట్యాబ్లెట్ యాంటాసిడ్ టాబ్లెట్స్ కానీ టానిక్ కానీ బేసిక్ నేచర్ ఉంటుంది కదా, మరి దాన్ని యాడ్ చేస్తే లోపల న్యూట్రలైజేషన్ రియాక్షన్ జరుగుతుంది. జరిగి ఫైనల్గా ఎక్సెస్ ఆఫ్ యాంటాసిడ్ని మనం యాడ్ చేస్తే అది దాని నేచర్ బేసిక్ నేచర్గా మారి కలర్ ఎల్లో కలర్కి మారాలి. సరే చూద్దాం. సో యాంటాసిడ్ పౌడర్ ఐఎమ్ గోయింగ్ టు యాడ్ టు దిస్. సీ సమ్ రియాక్షన్ ఇస్ టేకింగ్ ప్లేస్ ఇన్ సైడ్ దిస్ టెస్ట్ ట్యూబ్. దిస్ రియాక్షన్ ఈజ్ నథింగ్ బట్ న్యూట్రలైజేషన్ రియాక్షన్. దిస్ ఈజ్ అ బేస్ యాంటాసిడ్ పౌడర్ అండ్ దిస్ టెస్ట్ ట్యూబ్ ఆల్రెడీ కంటైన్స్ డైల్యూట్ హైడ్రోక్లోరిక్ యాసిడ్. సి we can observe yellow color, no? Yellow color ga marindi ante pink nunchi yellow ku vachindi ante deeni nature em ayindi? Basic nature ki marindi. Methyl orange basic nature lo yellow color ni exhibit chestundi. So the same thing is happened when we use antacid tablets. Mana stomach lo acidic nature ekku ayinappudu manam antacid tablets iskuntamu. Aa tablets velli lopalu undetuvanti acid tho react ayi neutralization jarugutundi. దాంతోపాటు అసిడిటీని తగ్గించి ఆల్కలైన్ నేచర్ స్టమక్లో, మన స్టమక్లో బేసిక్ నేచర్ను ఇంప్రూవ్ చేస్తుంది. దానివల్ల మనకి ఆ స్టమక్ ఇరిటేషన్ లేకుండా రిలాక్సేషన్, మనం రిలాక్స్ అవుతాం. దట్ ఈస్ ద సింప్లీ ద యాక్టివిటీ 12. నెక్స్ట్ కంటిన్యూషన్ టు దాట్ సి యాక్టివిటీ 4, పిహెచ్ ఆఫ్ ద సాయిల్. ఇది పిహెచ్ ఆఫ్ ద సాయిల్ అనేది అగ్రికల్చర్ ఫీల్డ్లో ఉండే వాళ్ళకి చాలా చాలా ఇంపార్టెంట్ అమ్మా. మనం చూస్తూ ఉంటాము ఈ అగ్రికల్చర్ డిపార్ట్మెంట్ వాళ్ళు అప్పుడప్పుడు విలేజెస్కు వచ్చి అక్కడ ఉండేటువంటి ఫార్మర్స్తో మాట్లాడి మీరు పండించేటువంటి ఈ నేలలో సో అండ్ సో క్రాప్ అయితే బాగా గ్రోత్ ఉంటుంది, ఇక్కడ అసిడిటీ ఎక్కువగా ఉంది, బెసిసిటీ ఎక్కువగా ఉంది, ఇలా ఇక్కడ ఇలాంటి పంటను పండిస్తే మీకు ఎక్కువగా రాబడి వస్తుంది అని చెప్తూ ఉంటారు. మనకు విలేజెస్కి అప్పుడప్పుడు అగ్రికల్చర్ డిపార్ట్మెంట్ వాళ్ళు వచ్చి అగ్రికల్చర్ ఆఫీసర్స్ ఇన్ఫామ్ చేస్తుంది. నెక్స్ట్ అక్కడ సాయిల్ టెస్ట్ చేస్తారు, తెలుసా? సాయిల్ తీసుకొని ల్యాబ్కి తీసుకెళ్ళి టెస్ట్ చేస్తారు. ఎందుకంటే
ఎక్కడైతే ఈ పంటలు పండిస్తారో అక్కడ ఉండేటువంటి సాయిల్కి భూమికి ఒక పర్టికులర్ పిహెచ్ ఉండాలి. అంటే దానికి ఒక ఎసిడిటీ బేసిసిటీ ఇంత ఉండాలని క్యాలిక్యులేషన్స్ ఉంటాయన్నమాట. దాని ప్రకారం ఒకవేళ అది పెరగడం కానీ తగ్గడం కానీ జరిగితే అప్పుడు అగ్రికల్చర్ డిపార్ట్మెంట్ వాళ్ళు రైతులకు ఫార్మర్స్కి ఫలానా మందులు వాడండి లేదంటే ఈ సో కెమికల్స్ వాడితే మళ్ళీ అది మీ నేల మళ్ళీ సారవంతం అవుతుంది, అక్కడ మంచిగా పంటలు పండించవచ్చు అని చెప్పేసి సజెషన్స్ చేస్తారు. సో ఇది సాయిల్ టెస్ట్ ఎలా చేస్తారు అనేది సింపుల్గా ఇప్పుడు చూద్దాం మనము. ఎగ్జాక్ట్లీ కాకపోయినా దీనికోసము మనం ఆల్రెడీ కొద్దిగా సాయిల్ తీసుకొచ్చాను నేను బయట నుంచి. ఇది కొనికల్ ఫ్లాస్క్, కొనికల్ ఫ్లాస్క్లో కొద్దిగా మట్టి తీసుకొచ్చాము కింద మొక్కల దగ్గర నుంచి. దీనికి కొద్దిగా వాటర్ యాడ్ చేస్తాం. ఒకరు రండమ్మా ఇక్కడికి. కొద్దిగా వాటర్ యాడ్ చేశాను, కమ్. ఇప్పుడు దీన్ని మనం ఫిల్టర్ చేస్తాం. ఈ సాయిల్కి రా మా దగ్గరికి పట్టుకో. దీన్ని ఫిల్టర్ చేస్తాం. ఫిల్టర్ చేస్తే దాంట్లో ఉండేటువంటి ఇసుక అంతా కూడా పైన ఉండిపోతుంది, ఆ ఫిల్టరేట్ అయితే కిందకి వచ్చేస్తుంది. దీనికోసం ఫిల్టర్ పేపర్ కూడా తీసుకొచ్చాను. దీన్ని ఫిల్టర్ పేపర్ అంటారు. ఫిల్టర్ పేపర్ను మనము ప్రాపర్గా స్క్వేర్ షేప్లో కట్ చేసుకొని అయితే ఇది ఫిల్టర్ అవ్వడానికి కొద్దిగా టైం తీసుకుంటుంది, అంటే స్లోగా అవుతుంది. దీంట్లో ఏమ్మా స్లోగా వేసే రైట్ చాలు చాలు. చూస్తున్నారు కదా ఆ కిందికి వచ్చేటువంటి ఆ లిక్విడ్ని ఫిల్టరేట్ అంటాం. ఫిల్టరేట్ పైన దాంట్లో ఉండేటువంటి మట్టి అదంతా కొంచెం రెసిడ్యూస్ అన్నీ పైన ఉండిపోతాయి. ఓకే మనకు సరిపోతుంది ఇది టెస్ట్ చేయడానికి. ఓకే అక్కడ పెట్టేసి ఇటు నథింగ్. ఓకే ఇప్పుడు మనం ఏం చేస్తామంటే ఇప్పుడు ఇది మనం తీసుకున్నటువంటి సాయిల్ నుంచి వచ్చినటువంటి ఫిల్టరేట్, ఈ ఫిల్టరేట్ని కొద్దిగా టెస్ట్ ట్యూబ్లో తీసుకొని దీని యొక్క పిహెచ్ ఎంత ఉంటుంది అనేది క్యాలిక్యులేట్ చేస్తాం. అయితే దీని పిహెచ్ మామూలుగా ఎలా క్యాలిక్యులేట్ చేస్తామంటే మన దగ్గర ఒక ఇంతకుముందు మనం లిట్మస్ పేపర్స్ చూసాం కదా, బ్లూ లిట్మస్, రెడ్ లిట్మస్. అదేంటంటే బ్లూ లిట్మస్, రెడ్ లిట్మస్ మనకి ఎంతవరకు యూజ్ అవుతుందంటే బ్లూ లిట్మస్ రెడ్ కలర్కి మారితే మనం తీసుకున్నటువంటి సొల్యూషన్ యాసిడిక్ సొల్యూషన్ అని, రెడ్ కాస్త బ్లూగా మారితే బేసిక్ సొల్యూషన్ అని. అంటే యాసిడా బేసా అని తెలుసుకోవడానికి మాత్రమే ఉపయోగపడుతుంది. అది కాకుండా మన దగ్గర ఇంకొక ఫిల్టర్ పేపర్ ఉంది, దాన్ని యూనివర్సల్ ఇండికేటర్, యూనివర్సల్ ఫిల్టర్ పేపర్ అంటాము. యూనివర్సల్ ఇండికేటర్. ఈ యూనివర్సల్ ఇండికేటర్ పేపర్లో ఈ డిఫరెంట్ కలర్స్ని ఎగ్జిబిట్ చేస్తుందమ్మా. అంటే అసిడిక్ మీడియంలో ఒక కలర్ని, బేసిక్ మీడియంలో ఒక కలర్ని ఎగ్జిబిట్ చేస్తుంది. దాని యొక్క కలర్ని బట్టి మనము పట్టుకున్నాం. ఇది యూనివర్సల్ ఇండికేటర్ పేపర్, ఫిల్టర్ పేపర్ లాగానే ఉంటుంది. దీంట్లో పేపర్ స్ట్రిప్స్ ఉంటాయి. ఇక్కడ మీకు పైన చూస్తే కొన్ని కలర్స్ ఇచ్చినారు చూడండి, 1, 2, 14. 1 అయితే రెడ్, 3 కూడా రెడ్, 5 అయితే ఎల్లో, అండ్ 6 లైట్ గ్రే, తర్వాత గ్రే, డార్క్ గ్రే, అండ్ బ్లాక్, బ్రౌన్, చివరికి వచ్చేసరికి బ్లాక్. ఇప్పుడు మనం ఈ ఫిల్టర్ పేపర్ని మనం తీసుకున్నటువంటి ఫిల్టరేట్లో డిప్ చేస్తే దీనికి వచ్చిన కలర్ను బట్టి దీని పిహెచ్ ఎంతో కనుక్కోవచ్చు మనం. పట్టుకున్నాం. సో ఏ కలర్ అయింది? లైట్ గ్రీన్, అంటే ఎల్లోయిష్, గ్రీనిష్ ఎల్లో అనుకోవచ్చు. మనం దీన్ని ఇక్కడ ఫిల్టర్ పేపర్ పైన, దీని పైన స్ట్రిప్ పైన కలర్ దాని యొక్క పిహెచ్ వాల్యూ మెన్షన్ చేస్తున్నాడు కదా, దీంతో కంపేర్ చేసుకుంటాం. దాంతో కంపేర్ చేసుకుంటే చెప్పమ్మా అప్రాక్సిమేట్లీ దేంతో మ్యాచ్ అవుతుంది? అప్రాక్సిమేట్లీ 8
7 aithe kachithanga unnattundi kada 7 8 okay 7 8 okay 7 to 8 madhyalo undi ante 7 to 8 ante idi manam teeskunnatvanti aa filtrate ante manam ekkadi nunchi aithe ye nela nunchi aithe manamu matti teeskunnamo aa nelaki acidic nature unnatta basic nature unnatta very good basic nature unnattu ante deeni ph value 7 kante above undi kada kabatti basic nature జనరల్ గా చాలా ప్లేసెస్ లో మనకి బేసిక్ నేచరే ఉంటుంది కానీ అక్కడక్కడ అసిడిక్ నేచర్ కూడా ఉండొచ్చు ఓకేమా థాంక్యూ అసిడిక్ నేచర్ కూడా ఉండొచ్చు మీరు గమనించే ఉంటారు అంటే ఫార్మర్స్ కి అయితే బాగా తెలుస్తుంది కొన్ని ప్రాంతాల్లో అక్కడ ఉండేటువంటి నేలలో అసిడిక్ నేచర్ ఎక్కువగా ఉండొచ్చు మొన్న మనం ఒక యాక్టివిటీలో చెప్పుకున్నాం యాసిడ్ రెయిన్స్ పడినప్పుడు ఈ అగ్రికల్చర్ ఫీల్డ్స్ లో పిహెచ్ వాల్యూ చేంజ్ అవుతుంది యాసిడ్ రెయిన్ యొక్క పిహెచ్ వాల్యూ ఎంత ఉంటుంది 5.6 దానికంటే తక్కువ ఉంటుంది దానివల్ల ఏమవుతుంది అక్కడ ఉండేటువంటి నేల అంతా కూడా అసిడిక్గా మారిపోతుంది అప్పుడు దాని పిహెచ్ వాల్యూ తగ్గిపోతుంది కదా మరి పిహెచ్ వాల్యూ తగ్గిపోయి అది అసిడిక్గా మారితే అక్కడ పంటలు సరిగా పండుతాయా పండవు అక్కడ ఉండేటువంటి మొక్కలు సరిగా గ్రో అవ్వవు అలాంటి పరిస్థితుల్లో ఈ అగ్రికల్చర్ డిపార్ట్మెంట్ వాళ్ళు రైతులకు కొన్ని సజెషన్స్ ఇస్తారు జనరల్గా మనం అప్పుడప్పుడు చూస్తుంటాం కొన్ని ప్రాంతాల్లో అసిడిటీ పెరిగినప్పుడు అంటే నేలలో ఉండేటువంటి అసిడిక్ నేచర్ పెరిగినప్పుడు కాల్షియం హైడ్రాక్సైడ్ అంటే సున్నపు నీరు అని చెప్పుకున్నాం కదా కాల్షియం హైడ్రాక్సైడ్ కానీ లేదంటే కాల్షియం కార్బోనేట్ కానీ చల్లుతారు అక్కడ ఆ నేలలో ఎక్కడైతే అసిడిక్ నేచర్ పెరుగుతుందో అక్కడ కాల్షియం హైడ్రాక్సైడ్ లేదంటే కాల్షియం కార్బోనేట్ చల్లుతారు దానివల్ల ఏమవుతుంది ఇవి రెండేంటి బేసెస్ ఆ అసిడిక్ నేచర్ను న్యూట్రలైజ్ చేయడానికి మళ్ళీ బేసిక్ నేచర్ను తీసుకురావడానికి వీటిని యూజ్ చేస్తారనమాట రైట్ సో కాబట్టి పిహెచ్ యొక్క ఇంపార్టెన్స్ మన అగ్రికల్చర్ ఫీల్డ్లో కూడా చాలా చాలా ఉంది సో నేల యొక్క పిహెచ్ చేంజ్ అయితే అక్కడ ప్లాంట్స్ యొక్క గ్రోత్ కూడా సరిగా ఉండదు